임원단 시켜. 생각 임원단 중. 마지막에. 근데 한 3년 뒤에 할 거 아니었어? 임원단? 눈 개커졌어. 귀여워. 야. 귀엽게다. 옛날에 우리 그 일요일 예능 중에 위험한 초대 알아? 말 잘못하거나 뭐 행동하면은 막 흉 날라고 물 떨어지는 거. 우리도 하나씩 습관 정해서 하잖아. 예은이 모른다. 아니 얘네 레전드로 바뀌었지. 유튜브에서 살아. 아, 봤어. 그치, 그치. 거기까지 갔다 왔어? 아직 거기는 옛날 아직 여행. 알고리즘. 아직 알고리즘이 아직 이거 아니. 말하면 다 듣고 있어가지고. 맞아. 그치. 듣고 있어. 이제 추천에 뜬다 이제. 위험한 그거 초대. 오늘 밤 잠 못 잔다. 그거 보면 위험한 진짜 초대. 난리 난다. 위험한 근데 초대. 너무 재밌어. 위험한 초 김선화 편 보면은 그러니까 먼저 맞아. 다 날라지지. 우리도 만약에 딱 정해갖고 오늘 만약에 이거 카운팅 하라 하잖아. 엄청 많이 할 걸. 우리 무의식. 그리고 그래서 가장 많이 하는 그 몇 가지 삶의 습관들 사람들이 하는 거 알아왔는데 이게 약간 좀 잘못 알는 것도 있대. 손톱 물어뜯기 하는 거는 이거는 약간 정신병의 일종이라고 하더라고. 교조증. 이게 병 이름이 있어. 교조증. 한번 인터넷 쳐봐. 교조증 누가 정의 좀 읽어줘. 교조증. 언니가 읽어야 될 것 같은데. 교조증 한번 읽어주세요. 교조증. 잘못했어. 아이. 왜 이래? 왜 이래? 말해줘. 왜? 야수 언니가 오타가 났는데 교조증 문제가 하나. 근데 이거는 못 써. 네. 손톱을 물어뜯는 버릇을 통칭하는 말. 정신과적으로 신체 중심 반복 행동 장애라고 부른다. 신체 중심 반복 행동 장애. 정신과 분류인 DSM-5에서는 강박 및 관련 장애로 분리하는데 자해나 강박증 스펙트럼에 포함되는 행위이다. 실제로 그렇게 병까지도 있다는 거고. 그리고 다리 떠는 거 하지 말라고 했잖아. 아까 민지도 그랬지만. 못 나간다. 의외로 피가 잘 도는데. 아, 언니. 그래서 생각할 때 하나 그런가 봐. 피가 잘 돌아서. 계속 이렇게 돌게. 그리고 난 긴장될 때 다리 떨려. 아 나도 긴장될 때. 아드레날린 분비로 이렇게 피가 팍 도나 봐. 그것도 말이 그런 거야? 모르지 뭐. 너가 하는 말이 약간 신빙성이 있어. 맞아. 아까 심리학과 나왔다 심리학과라 그래가지고. 그리고 다리 꼬면은 척추에 무리 간다. 이거 다 아는 거죠? 그다음에 뭐 턱 꿰는 거 사람들 진짜 막 이게 이것도 특이야. 그러니까 다리 떨면 안 돼. 그럼 다리 안 떨고 뭐 이런 거 하는 거. 그다음에 턱 꿰기 많이 한다 그러고 웃을 때 박수 치고 때리고 막 이런 거. 나도. 진짜 장난 없어. 아, 네가 다 그렇구나. 그런 원래 거. 뭐 붙잡아야 되잖아 웃을 때. 그래서 막 친구들끼리 막 붙잡고 막. 귀엽게다. 그런 거 있고 그다음에 저는 하는 습관 하나 있어요. 이거 좀 이상할 수 있는데 저 이렇게 하면 소리가 나거든요. 근데 이거를 해야 내가 좀 시원해져. 아 약간 이거 하는 이거랑 거랑 이거랑 비슷한 거야. 근데 이걸 안 하면 내가 내 손이 약간 좀 굳은 느낌이야. 그래서 항상 일 시작하기 전에 약간 이렇게 하고 시작해요. 근데 여기는 소리 나는데 여기는 또 소리가 안 나. 모르겠어. 여기 뭔가. 근데 이건 계속 나? 근데 그거 하면 이건 이상한 거 아니야? 물렁뼈 소리 같아. 맞아. 그거 하면 손가락 두꺼워. 맞아, 손가락 두꺼워진다는 말도 있는데 듣고? 근데 그렇지 않던데. 무서워. 그럴 수 근데 계속 저렇게 나오는 거 문제 있는 거 아니야? 나도 그렇게 생각하는데 그냥 살고 있어요. 네, 뭐 또 병원 사라지면. 가면은 힘들죠. 맞아. 맞아요. 나중에 손 안 쓰면 되지. 네? 그래? 오른손? 원래 왼손이요? 원래 인간의 이게 뭐 나이야 이것들아. 이상한 애들. 그냥 밥은 먹을 수 있잖아. 나중에. 아 얘는 왜 이래 오늘? 원래 인간의 신체는 50년 이상 쓰는 게 쓰는 게 아닌 것 같아. 그래 원래 핸드폰도 수명이 2년이잖아. 뭐 이형태를 핸드폰에 비교하는 거야? 아니 그러니까 몸도 수명이 50년일 그럴 수도 수 있어. 있지. 나는 사람마다 손톱 물어뜯는 거 대신에 행동이 다른 게 있는 사람도 있더라고. 내 친구 중에 이렇게 머리카락을 이렇게 뚝뚝 끊는 습관이 있는 애가 있었어. 오, 본 적 있어. 그 스트레스를 받으면 걔는 그래. 어. 나는 몰랐는데 한 번 엄청 극도의 스트레스 그 한창 미국에서 비자 문제 때문에 스트레스 받을 때 내가 코에 피부를 살짝 뜯는 거야. 언니가? 오! 계속 이러고. 근데 나는 원래 약간 있는 습관이거든. 코끝을 만지는 게 이렇게. 맞아. 지수 이렇게 어. 하는 거 봤던 거. 이렇게 잘 하거든. 근데 이거를 약간 불안해지면 피부를 뜯더라고. 그래서 나중에 이렇게 벌겋게 막 돼가지고 깨달았어. 아 이게 내 손톱 뜯는 그거구나. 사람마다 그 증상이 달라. 긴장되면 하는 거. 또 아니 입술을 좀 떠던. 맞아 그런 사람도 많아. 입술 때문에 사람. 그래서 고등학교 때 친구가 그만 좀 뜨더라고 옆에서.
근데 피날 이거 때까지? 거슬려 되게. 맞아. 피날 이거 때까지. 진짜. 뜨고 싶어. 거슬림이 많이 피는 사람도 있어. 나 술 손 립밤 많이 여기 발라요. 여기 있는 것도 난 많이 뜨. 근데 언니는 되게 없네. 그래 나좀 케어를 받았어? 아니 그거 달라. 아 진짜? 그래야겠다. 뭐 오일 발라? 아 그래. 정말 N들의 대화, S들의 대화를 그래? 보는 게 이런 느낌이야. 이거 상당히 S인데? 그래? 라고 하는 것도 N인 것 같은데. 웃을 때 여기 이렇게 주름이 져. 웃을 때? 웃을 때 아, 여기 웃을 때 아니야? 이렇게 하는 게 아니라 이게 또 하려니까 잘 안 되는데 근데 웃을 때 이렇게 약간 찡그려? 찡긋하고 그리고 여기 주름 지는 게 있어. 아. 근데 이마를? 아빠 하지 말라 그래. 맞아 여기 주름 가. 그냥 만지지 마, 빨개져. 빨개졌다. 아, 나는 웃을 때 약간 이렇게 자지러져. 약간 이렇게 뒤로 넘어가는 게 있어. 허리 근데 아파. 그게 그래? 막 약간 유튜브에서 보이는 거야. 왜 저렇게 웃어? 그러니까 박장대소 하는 느낌으로 웃어. 뭔지 알 것 같아. 인보 오빠는 박수 치면서 웃잖아. 누구 한 명한테 누굴까? 수빈 언니. 거기 자지러지잖아. 아마 다들 습관이 있겠죠? 나중에 모르겠어요. 좀 올려주세요. 궁금하다. 저 다른 습관 사람들도. 맛집 저장. 그래서 2,000개가 있죠. 그런 거 충분히 근데 있겠지. 맛집을 어쩌다가 찾는 거야? 그냥 검색해는 거야? 아니 누가 아니야, 이렇게 맛있다더라. 아까 들으면은- 너가 뭐 두 번째로 팥죽 이러면 집에 가면서 오, 두 번째 봤죠. 신기하네. 그런 거지. 나는 이렇게 검색해보고 평점이 몇 이상 아니면 저장하. 아 그래? 나는 평점이 낮아도 맛있을 수 있다고 생각을 해가지고 먹어보고 맛없으면 빼. 빼. 그러면 언어 습관은 뭐 있어요? 내가 여기 몇 가지 써서 아니 진짜 그건 뭘 한국인은 그거 없으면 좀- 말 못하는 거 맞아. 같아. 아니를 빼면 말 못해. 애들 혼낼 때도 똑같이 그래. 아니, 아니. 난 부정한 적 없어. 똑바로 말해. 거짓말하면 진짜 이렇게 말해. 무슨 아니야. 애들 얼마나 좋아하는데 오늘도 나랑 공부하고 싶다. 나와서 공부하고 갔어. 진짜? 나 왜 내가 이걸 써서 갑자기 생각나서 언어 습관 사랑에 의해서 정중은이 맨날 미안해 하는 거 아. 그것도 습관인 것 같아서 미안해 하지마. 오빠 짜증난다는 말 많이 하잖아. 나 이제 요즘에 안 해. 개웃긴다는 말도 많아. 어 맞아. 그러네. 나걔 좀 많이 써. 짜증난다는 모르겠는데? 짜증난다. 아 근데 짜증난다고 많이 썼어 진짜 짜증나는 게 그래서 많이 썼거든 그만해 막 이랬는데 어. 내가. 근데 그거 그냥 아 짜증나 이렇게? 짜증. 근데 오빠가 짜증나 할 때는 막 진짜 짜증나서 그런 게 아니, 아니야. 그치 그치. 절대 그냥 약간 표현이야? 때도 근데 그 카리나가 영재한테 카리나. 카리나가 영재한테 짜증나 막 이렇게 아. 얘기를 해. 근데 자기한테 짜증나는 사랑해란 뜻이라고 막 이렇게 아. 말하는 게 있어. 약간 그런 느낌이지 않을까? 그러니까 짜증나가 여러 말을 대체하는 거지. 그렇지 격한 감정을 그걸 그냥 표현하는 그렇게 얘기하는 거지. 나는 저번에 마니또 할 때 경찰 오빠가 내 말투로 찾은 거 알지? 검색해봤대잖아. 그래서 수입 말투가 어떤데? 듯하다라는 말을 쓰는 걸 검색해. 뭐? 듯하다. 뭐뭐 하는 듯하다. 뭐뭐 하는. 근데 그 말에 좀 약간 소름 돋았어. 어떻게 그런 거를 그 챗GPT 아니야? 캐치를 해. 그 AI는? 무서워. 경찰 오빠 좀 무서워. 무섭네 검색해봐. 내가 기억하지 않는 어디까지 알고 있는가라는 생각이. 근데 무엇까지 좋은 기억하는가. 아 근데 내가 물론 약간 더 선생님이라서 맞춤법이나 아 근데 띄어쓰기 진짜 잘 쓰더라. 엄청 잘 지키려고 노력하는 것도 있지만 그걸 어떻게 근데 그것도 습관이야? 나 셀모임 그래서 그치 일부러 지키려고 노력하는 거가 약간 습관이 된 것도 있고 근데 일부러 나는 숨기려고 띄어쓰기 틀렸거든? 아 진짜? 어. 이건 또 뭐야? 많이 진짜 또 나는 뭐해? 그래서 난 어. 수희랑 카톡할 때 더 신경 써. 맞춤법을 틀리진 않았나. 띄어쓰기는 잘했나. 혹시 그럼 또 다른 거 있어요? 나는 욕하는 거 좀 내가 그렇다는 게 아니라 욕하는 것만큼 고치기 힘든 습관 없다고 없지. 생각해서 욕 습관 심하지 그래서 나는 진짜 중학교 때 욕하지 마. 중학교 초등학교 애들 욕하지 말라고 하는 게 나는 그때 뭐 해도 되지 않나라는 생각을 좀 했었는데 그게 어른 돼서도 안 없어지는 거야. 있긴 하지 맞아. 내가 중학교 때 진짜 욕을 달고 사는 애랑 최근에 통화를 한 적이 있는데 진짜 걔는 아직도 달고 살더라. 그러니까 많이 줄어들긴 했지만 이렇게 자연스럽게 나오는 욕들이 있더라고. 혹시 걔 저격하는 거 아니지? 보고 있니? 보고 있니? 너 욕 좀 그만해라. 예은이는? 언어 습관? 음. 친구들이랑 있을 때 미친. 맞네 많이 한다 진짜 나 예은이 또 하나 많이 하는 거 알 것 같아. 뭐? 예은이 근데 근데 많이 해. 근데 이런 얘기 많이 해. 진짜로? 몰라 근데 이게 산하팀 회의나 이런 거 하다 보면 근데 많이 얘기가- 들었던 것 나도 같아 그런 거. 나 근데- 음성 지원이들. 나 처음 들어봤어. 한번 해줄래요? 근데 맞아. 아 진짜로? 이거 나는 아니에요. 이건 처음 아니. 아니 근데 뒤에 하는 말이 항상 뭔가 좀 중요한 말이긴 했어 근데 어. 이건 이렇게 해야 되지 그러니까. 않을까? 약간 이런 허를 얘기 찌르는. 예은이 많이 해.
예은이는 그 뭐야 MBTI가? ISFP. 냅다 누워있는 N이랑 S만 다르네. 안 친해지고 아, 왜 그런 얘기를 했냐면 그 근대 하는 게 그냥 약간 너무 직방으로 얘기를 하기 미안해서 쿠셔너라고? 그런데 아, 쿠셔너. 쿠셔너긴 하지. 그런 거 같다는 생각이 들어서 이 특징인 것도 있어. 점을 제일 많이 쓴다고 얘기할 때. 점. 점점점점. 소심소심. 뭐 나는 뭐 좋은 거 같아. 점점점. 분명 아. 마음은 완전 좋은데 카톡 보낼 때는 그러니까 왜? 좋아. 점점. 점점. 왜 그러는 거야? 충청도 스타일이요? 그게 습관이야? 뭔가 사실 뭐 그 사람이 싫을 수도 있으니까. 아. 진짜 얼마든지 충청도식일 수도 있어. 얼마든지 뭐 의견이 변경되면 난 수용 가능하니까. 근데 여기서 좀 하면 카톡에서 제일 하는 거 많이 하는 거 뭐야? 나 아무 생각 없이 개많이. 나도 그냥 읽지 않고 일단 크크크크보다 많이 누르고 눌러. 있어. 그러다가 슬픈 얘기면 다 지워. 맞아 나도 그래. 그 정도면 그 단축어로 크크크크 해놔. 그거 해놨어. 그 하면은 한 3개 치면 난 5개 한 치면 6개. 10개 나와. 나는 안 친하면 물결 많이 써. 나 집에 가서 해봐야겠다. 그거 하지 마. 그거 하지 마. 알았어. 아 그거 안 하는 이야 못한 거잖아. 나는 나도 있다. 그렇게 내가 윗사람 분들이랑 할 때 무조건 다 점 찍을라 해. 당연하지. 진짜? 당연하지. 근데 그거 말고 눈웃음 하는 사람들 있어. 눈웃음 있어. 네 방금 다 처리했습니다. 눈웃음. 나 근데 절대 안 하고 다 했습니다. 점. 감사합니다. 점. 우리 회사는 슬랙 쓰는데 이모티콘 많이 있거든. 그리고 이모티콘 직원들이 직접 등록해서 만들고 막 이럴 수도 있어. 그래서 막, 이거 이메일 스팸이었습니다 이런 거. 스팸을 우리가 워낙 많이 쓰는 거야. 그래서 내가 만들었어 스팸. 햄으로? 그래서 스팸이었습니다 이런 거. 귀엽다. 그리고 막 투표 같은 것도 월화수목금 이렇게 해가지고 다 이모티콘으로 만든 다음에 원하시는 날짜에 투표해주세요 이런 것도 하고. 그리고 사내 채팅을 되게 캐주얼하게 쓰시는 분들 많아가지고 캐주얼이 무슨 말이야? 완전 그냥 맞아. 친구랑 사담, 카톡하듯이. 아 그래? 근데 모르는 사람인데도 막 스카이님 뭐 약간 이런 식으로 막 그래? 그래도 대충 막 약간 이런 식으로 막 하고 그리고 귀엽다. 말 자체를 되게 웃기게 해. 뭐 약간 뭐 다들 퇴근 약간 하여튼 되게 캐주얼하게 내용도 그렇게 잘 하시는 분도 있어서 나도 그런 걸 보고 되게 그런 메시지를 받으면 약간 즐거워. 그게 뭐라고. 맞아. 그렇게 즐겁게 말하면 나도 즐겁게 받아칠 수 있는데 왜 심각하게 얘기를 하는 거야? 회사에서 뭐 어떻게 하네? 윤주 씨. 안녕하세요 누구님. 벌써 무슨 싫어. 부의 안윤주입니다. 다름이 아니라. 여기 쿠션 하나 있었다. 방금 내가 교수님한테 보내면 그치. 똑같은 근데 다름이 아니라 이번 다름이 최종 성적 제 득점 차점 알 수 있어. 근데 나는 이게 통하는 회사니까 되는 건데 만약에 안 통하는데 이렇게 할 바에는 차라리 겁나 그치. 딱딱하게 보내는 게 나은 것 같아. 나도 그게 맞다고. 근데 이게 되는 게 좋은 것 같아. 그치. 되는 게 좋아. 근데 누구만 막 이렇게 하려고 막 자 사내 문화 한번 혁신해 봅시다 이러면서 대충 이런 것보다 그냥 진짜 딱딱하게 안녕하세요 교수님 이경태입니다. 다름이 아니라 모든 말에 다 다름이 아니라부터 시작이라고. 본론은 그렇지. 다름이 아니라 뒤에. 근데 본론을 나 그리고 회사 맨 처음 들어갔을 때 그걸 교육받았어. 본론을 먼저 얘기해라. 아싸리. 너가 얘기하고 그렇지. 싶은 것들은 만약에 얘기가 꼭 이번 추석은 잘 지내셨는지 이런 거 쓰고 싶으면 맨 마지막에 써라. 차라리. 안 읽고 싶으면 안 읽을 수 있게. 습관이랑 노력하는 거랑 또 헷갈리네. 뭔가 그러니까 하게 되는 것과 자연스럽게. 습관이 튀어나오니까 우리가 노력해서 커트하려고 하는 그런 부분이 있겠지 뭐. 근데 좋은 습관 있잖아. 필요 없어지는 순간 그건 노력해서 만든 거기 때문에 조금 그 필요성이 없어지는 순간 금방 없어진다. 그러니까 만들어진 거니까 마치 우리의 출근에 아침에 깨는 것처럼 그렇지. 그런 그건 없어질 느낌이겠네. 수 있지. 그렇지. 없애고 운동 싶지. 습관 있었는데 그거 2달 동안 운동 안 했더니 싹 없어. 습관이 아니야. 일주일 안 하면 아니야 없어져. 습관이었던 것 같아. 있지. 맞아. 그래서 우리가 이제 그 이후부터는 조금 그냥 삶에서 딱 하면 나오는 습관들 한번 좀 불려요. 예를 들어 출근했다. 컴퓨터 딱 키자마자 맨 처음 뭐부터 합니까? 카톡 켜줘. 카톡 키십니까? 또? 우린 카톡이야. 안 돼. 그래. 회사대로 카톡이 안 되잖아. 그러면 뭐해 회사에서? 이메일 먼저 보나? 메신저 켜고 일단 그 메신저부터 그 켜야지. 밑에 딱 깔려 있거든. 메일, 메신저, 크롬 그리고 원래 프로그램 하나 키는 거 있어요. 나다다다 눌러. 다 똑같구나. 그다음 메일 확인하지. 그다음에 이제 식당 같은 데 가면은 맨 처음에 하는 거 뭐야?
휴지 뽑아가지고 이렇게 세팅. 아, 수저 세팅. 진짜? 난 물부터 달라. 나도 물 붙은 것 같아. 물파 숟가락. 나는 메뉴판부터 봐. 부장님이시네. 그러네. 본투비. 아, 같이 밥 그러네. 먹으러 가자. 나 해놔라. 그러네. 근데 오빠가 지금 거기서 높아서 그래. 아니야. 안 보러 왔냐? 아 이거 맞는데 맞네 그러면. 맞네. 나쁘네. 난 집에서도 메뉴판부터 맞네, 근데 나 진짜 오자마자 난 무슨 메뉴를 파는지도 안 봐. 일단 물부터. 나도. 달라. 나 근데 어딜 가서나 메뉴판을 거의 내가 맨 마지막에. 그래? 너네는? 그래서 메뉴판을 보지. 뭐 시켜야 되나. 그렇구나. 애들 고기 몇 인분. 야 역시 회식에 최적화돼 있구나. 아니면은 다른 사람들은 막 이모님 먼저 부르는 사람도 있고 여기 본 건데 숟가락 밥 다 먹으면 나도 그래. 뒤집어 놓거든. 그 약간 테이블 매너네. 한국에도 안 먹을게요. 한국에도 그런 게 이렇게 있어. 이렇게 아니, 이렇게 없는데. 놓는 거 있잖아. 그러니까 포크랑 칼이랑 이렇게. 근데 맞아, 나는 이렇게. 그게 있어. 바닥에 두잖아. 휴지 깔려 있으면 휴지가 더러우니까 먹다가 이렇게 내려놓으면은 이게 바닥에 닿잖아. 난 그게 너무 별로여서 이렇게 뒤집어 놓는단 말이야. 그렇네. 근데 엄마한테 뒤집어 놨지. 이거 뒤집어 놓으면 귀신 어? 죽은 사람 온다고 그거 미신이 있대. 그래? 그래서 엄마가 아니라 할머니한테 놨구나. 그래가지고 난 항상 뒤집어 놔야지. 왜냐면 표면적이 들다 하니까 난 그 생각이 다 없는데. 먹었는데 왜? 그러니까 다 먹거나 아니면 중간에 먹다 내려놓을 때도. 난 완전 무조건 앞접시에 올려놔. 똑똑하다 그랬어 오. 방금. 고마워. 근데 거기도 묻잖아요. 그치. 그러니까 적은 면적. 그치. 비교적. 비교적 그런 거 있다. 그거나 비슷하다고 생각했어. 그다음에 혹시 사진 찍는 거 습관적으로 찍는 사람? 메뉴 딱 나오자마자 메뉴에 따라. 메뉴? 메뉴에 따라? 아 맞아. 근데 좀 어떤 약간 메뉴인지. 각이 안 나오는 메뉴들이 있어. 맞아. 뭐? 제육볶음 이런 거 안 찍죠. 막 국밥 이런 거 잘 안 찍어. 왜? 왜 국밥 팔팔팔팔 끓일 나는 내 소울푸드야. 아니 그걸 올리지 않아. 그거 올리는데. 미안해. 그래? 나안 올려. 뚝배기 팔팔팔 끓는 것만큼. 그건 동영상 찍어야 돼. 여긴 맞아. 영상파야. 아. 맞아. 학교 앞에서 먹는다, 점심 먹는다, 그러면 안 찍죠. 학식은 안 찍지. 그치. 학식은 잘 안 먹고 학교 앞에 쭉 나가서 먹는데 그 찍을 기분이 아니기도 해요. 아 기분에 따라 메뉴에 따라 근데 맞아 맞는 말이야. 학교 앞에서 먹으면 주로 뭐 먹어? 대학생들? 마라탕. 아, 요즘 마라탕 많이 먹고 밥 먹고 싶다 그러면 부대찌개나 제육볶음, 쌈밥. 쌈밥? 쌈밥 맛있겠다. 그런데 가서 그냥 먹는 거야? 네, 쌈밥 정식 내주세요. 그냥 그거 있어? 약간 로컬 아니면 오래된 식당. 요즘 다 체인이야? 그냥 우리 학교 앞에만 있는 것 같긴 한데 대부분 밥집, 쌈밥, 뭐 제육덮밥, 한식. 내가 뭐 물어보고 싶었냐면 주로 내가 주문하는지 남이 주문하는지. 어때? 나는 내가 먹고 싶은 거 난 당당하게 말해. 그 오빠가 윗사람이라서 그렇다. 근데 내가 왜 메뉴판 마지막에 뭔지 알아? 난 웬만한 거 괜찮고 내 주장을 하는 걸 안 좋아해서 대세를 그냥 다 따르는 정해지면 거구나. 그러면 그다음에 하나 더 있어. 이렇게 6명이 갔어. 그러면 사실은 각자 시키면 메뉴가 좀 빡셀 수도 있잖아. 그러면은 이렇게 셋 나눠갖고 뭐 제육 2개, 김치찌개 하나. 그래서 이렇게 똑같이 주세요라고 하면은 어떨 것 같아? 싫어. 싫어. 그러니까 옆 테이블에서 우리 테이블 걸 시켜주는 거야? 그치? 그러니까 이렇게 하는 거지. 왜 이렇게 하는데 너무 메뉴 복잡하다. 그냥 우리 제육 2개, 김치찌개 통일해? 해서 이렇게 할까요? 싫어. 오빠 그렇게 하는 거야. 안 해요. 왜 나한테 안 한다고? 부장님들이 다 짜장면 그러니까 나 짜장면 다 원하는 거 시켜. 그러니까. 그렇지 않다고. 저는 양장피. 그렇구나. 사회초년생 때 그런 걸 했었지. 음. 아메리카노 먹네. 저는 딸기 라떼 먹겠습니다. 나 맞아. 나 처음에 원래 초반에 들어갔을 때 아메리카노 안 마셨거든. 근데 이제 다 아메리카노 먹으니까 저도 아메리카노야. 난 아메리카노를 안 먹어. 그래서 그냥 그럴 거면 사준다는 얘기를 안 했으면 좋겠어. 그래서 나 그냥 안 먹는다고 했었어. 나도. 그냥 저 나는 괜찮습니다. 상처받아가지고. 분명히 습관에 대해서 얘기하고 있는데 끝이 다 회사 욕으로 끝나. 맞네. 이게 습관이 이것도 습관인 거지. 회사에 그래. 맞아. 그러면 회사에 갔어. 맨 처음 하는 행동 뭐야? 얘는 한숨씩 갔어. 학교에 갔어. 난 손을 씻어. 손 씻기, 한숨 쉬기. 한숨 쉬기. 예은이는? 강의실 앉아서 멍 때리기. 핸드폰 보는 것 같아. 가기 전에는 볼 거잖아. 그냥 계속 강의실 가면 채연 네. 진짜 영혼이 없어. 요즘도 이렇게 불러? Q&A 안 해?
QR 안 하고 그냥 수업 시작할 때 한번 끝날 때 한번 그런 게 있었는데 빡세다. 출퇴 금지인가? 교수님 명분에는 뭐 지각자 뭐 수사가 따로 안 잡겠다 이렇게 말하는데 무조건 뭐 출퇴 잡는 거죠. 그래. 나는 출근하자마자 바로 아메리카노 누르고 시작이야. 나는 그거 안 먹으면 잠이 안 깨가지고. 그 다음에 위에 아메리카노 구멍 뚫려. 났을 거야 이미. 아니 근데 난 위에 진짜 구멍이 10개지요. 위험 걸려서 난리 났었는데 안 그러면 안 난리 난 거고. 근데 나는 아메리카노 안 먹으면 잠이 안 깨갖고 어쩔 수가 없어. 그리고 잘 새는 거 아니야? 그러니까. 잘잘잘. 아니 왜 그거 왜 상상해? 야 제가 좀 많이 웃겼다고. 피부가 까만 이유도 아메리카노가 세서 그렇다. 피에 아메리카노. 맞아. 근데 그거를 그러니까 왜 그러냐면 그거를 누르고 그거 하는 동안 내 영혼을 깨우는 소리. 짐 두고 손을 딱 씻고 딱 넣었을 때 그 에스프레소를 하루가 시작하는 거. 그게 너무 기분이 좋아. 그 다음에 내 자리로 돌아가면서 이렇게 쪽쪽쪽 빨면서 잠이 깬 다음에 안 자고 유튜브를 들어가는 거지. 부럽다. 그럴 거 유튜브 보려고 잠 깨는 거구나. 정답! 아니면 또 뭐 회사는 뭐해? 들어가 딱 가자마자 난 진짜 한숨밖에 안 쉬어. 가자마자 겉옷 걸기. 가자마자 이제 안녕하세요 안녕하세요. 인사하는 거 너무 인사. 싫어. 난 애들 인사하지. 나 이렇게 진짜 조용히 앉을 때. 내가 딱 출근했는데 나 빼고 다 앉아 있다. 그럼 모두한테 인사한다 안 한다? 나는 옆자리만 해. 난 그냥 한다. 한다. 모두한테 안녕하세요 안녕하세요 안녕하세요. 난 해야 될 것 같은데 너무 한다, 싫어. 안 한다. 그, 그 눈치 게임 너무 싫어. 맞아. 세상에 제일 싫어. 지수는 한다 안 한다. 나 그냥 진짜 조용히. 야 근데 나 진짜 안 해. 꼰대인가 봐. 나 해야 되겠지. 그 오빠가 높은 사람. 맞아. 해야겠어? 아니 사가지가 없어? 아니 그거보다 안녕하세요는 제가 가야지. 왔습니다에 대한 표시라고 생각을 했어. 맞긴 해. 아니 내가 표시를 오는 걸 내기 굳이 싫은 알려야 돼? 거야. 아 근데 나는 왜 안 하냐면 이미 일을 시작했잖아. 그리고 나는 그냥 한 명한테 방해하시잖아. 하는 거지만 저 사람은 30명이 와서 인사를 할 거 아니야. 이거 우리 아빠 보여줘야겠어. 교수 영상으로. 아니 나는 다 인사를 하긴 하는데 저는 인사를 안 하는 꼰대입니다. 사람을 이해 못하는 사람이 있을 것 같아. 그치 근데 이거는 뭐. 나는 미안해서 안 하는 거야. 나는 다 이거 오히려. 나는 하는 것 같아. 나도 교무실 들어가서 다 인사하고. 아 진짜? 그리고 교장님 교관님. 그리고 막 이어폰 끼고 있고 이런 사람이면 그건 할 수 없지. 이렇게 해야 되는데 그 거절당하고 민망함도 어떻게 해야 될지 모르겠고 그래서 그냥 그건 집에 가고 있어. 싶어. 나는 그냥 들어가면서 한 명 한 명 인사하는 건 아니고 그냥 들어가서 좀 크게 안녕하세요 하고서 그냥 그것도 방법이지. 그렇게. 나도 그래서 안녕하세요 이렇게 안녕하세요 이렇게 가서 우리는 복도형이라 날 돌아본 예를 들어 날 본다 그러면 그냥 이렇게 하고 안 본다 그럼 그냥 무시하고 그럼 난 했다 하고 가는 거야. 우린 복도형이라 난 했어. 들어가면서 나도 걸어가면서 그냥 안녕하세요 아니 그리고 우린 출근 시간이 안 정해져 있어. 그럼 막 진짜 우리도. 9시에 오는 사람, 아, 9시 10분에 그런 오는 게 사람, 있구나. 20분, 30분, 한 10시까지 다 와. 그러면 그냥 10시 동안 계속 인사하는 거 아니야. 그러니까. 근데 안녕하세요. 내가 생각한 건데 이게 회사 메시지들은 와서 로그인을 하면 초록색으로 바뀌거나 그런 게 있잖아. 맞아 그러니까 그런 게 있으니까 얘가 왔구나 안 왔구나에 대한 인지가 될 것 같은데 인사를 안 해도 되나? 우리는 안 그러면은 인지가 안 돼? 그냥 들어보면 보이잖아. 근데 우리 연구실이 얘들아 미안하다. 근데 니들도 잘못한 게 있어. 4층이나 6층을 두 개가 있는데 내가 가끔씩 계단을 올라가다가 4층에 한 번씩 들러. 안 와 부장님 있어. 왜 그러세요? 안 와 있어. 그럼 감시하지 말라고. 불이 안 켜져 있지. 아니 그 앞에 그냥 사내 문 메시지. 앞에가. 아. 우리 사내 메시지가 없으니까. 아. 연구실이니까. 그래가지고 그거 볼 때마다 연구실은 뭐해? 그럼 어떻게 대화해? 단톡방. 카톡 응. 아니면 전화로. 근데 진짜 기밀 이렇게 안 와 있으면은 빡치는 거지. 그래서 왜 빡쳐 출근도 안 했으니까. 그럴 수 있지 그렇지. 꼰대인가 보다. 그 다음에 그거 논쟁하자. 9시 출근이면 몇 시까지 와야 하는가? 9시! 그래 9시. 나도 그렇게 생각해. 근데 난 10분 전 이러는 거 아니야? 9시 일정에 10분 전에 안 르륵 하면 되는 겨. 10분 아이. 전에 컴퓨터는 나는 켜놔야지. 9시 59초까지 된다고. 그냥 밥이나 먹어야겠다. 아유. 그럼 회사 욕을 뭔가 끝나네. 문서인 거 아니야? 누가 9시까지 오든 57분 오든 59분 오든 내 할 거야? 아니야 그거에 싸우면 논쟁 그거야. 9시에 출근 화내지 마 니들. 급발진 못하지 마. 9시에 출근을 하는 순간 9시에 자리에 앉아서 일을 시작할 수 있어야 되느냐. 그건 그냥 아니야. 9시에 난 출근하면 그건 아니라고 되느냐. 생각해. 그게 제일 9시 포인트지. 출근이면 9시까지 출근해서부터 일을 시작해도 한 2분밖에 안 걸려. 그러니까 그 사람 그걸 못 참는다고? 그러니까 내 의견이 아니고요. 혹시 회의가 9시야?
아니요. 나 그래서 회의 9시에 나는 거좀 그건 좀 왜 여러분 저는 꼰대가 아닙니다. 오해하실 수 있는데 아닙니다. 아니 그렇다고 그게 이슈라고. 나는 그게 만약에 마음에 안 들었으면 9시까지 출근이라고 하는 게 아니라 9시 반부터 회의니까 30분 전까지 출근하세요라고 해야 된다고 생각해. 오늘은 습관을 아니 우리 습관에서 회사 욕을 그래. 그래요? 이렇게 좋아요. 회사 생각하니까 스트레스 자, 받지. 그럼 우리 다음 거 회사 해볼까요? 특집해, 한번. 자, 회사 특집. 자, 일어나면 하는 습관. 일어나자마자 핸드폰 보기. 저는 아침에 먼저 기도 먼저 하고. 그럼 제가 뭐 나 요새 안 해. 남편에서 왜 이렇게 사는 거야? 나 요새 안 해. 잘 때도 요새 기도하고 자야지. 근데 그래요? 안 하는 게 연속이 되면 그것도 지금 그것도 하는 습관이야. 내가 양심이 그것도 습관이야. 없는 것 같아서 못 하겠어. 그리고 아이. 우물쭈물 하다가 잠들어. 그냥 우물쭈물 하면서 해. 하나님 우물쭈물 기도 좀 할게요. 미안하고. 그래. 이러다가 자. 한 번만 더 말해줄래? 너 뭐라 했어? 킹 받아요. 뭐가 킹받는 거? 내가 우물쭈물 한 거. 그다음에 아까 스마트폰 확인한다 했는데 스마트폰 뭐 확인하는 거야? 카톡이랑 카톡? 응. 내가 잘 몇 동안 시인지. 온, 맞아. 많이 세상이 오나 어떻게 돌아갔는지 어. 내가 자는 어. 동안. 잘 동안 온 연락. 깜짝이야. 나 귀신 본 줄 알았어. 봐. 주방에서 주방 목소리셨구나. 나는 너무 늦게 퇴근하신다. 저는 나 진짜 귀신. 그래요. 거의 다 됐는데. 네, 궁금한 거 있어. 출근길 지하철에서 뭐 봐요? 핸드폰으로. 잔다. 자요? 아무것도 보지 않는다. 근데 진짜 이거 홀레라는 나도. 나는 큐티. 나는 설교 말씀 새벽기도 들으면서 자. 아. 그러면 제일 조금의 양심이 양심이. 약간 그래도 맞아 솔로몬 그래 오늘 열왕기 오케이. 근데 나 가끔 나는 사실 사람 구하는 거 되게 좋아해. 근데 수인 분당선 타면서 출근하는데 이게 분당선 딱 사람 너무 많으니까 이게 다 보잖아 뭐 하는지. 진짜 재밌는 거 같아. 넷플릭스 보는 사람, 비트코인 보는 사람, 은행 대출 확인하는 사람. 대출 금액이 바뀌진 않았을 텐데 맨날 보시는 분이 계셔. 약간 세뇌하나 보다. 이래서 내가 일을 해야 된다. 그다음에 게임도 많이 하고. 게임도 많이 하고. 게임하는 거 너무 귀여워. 그게 뭐라고 그렇게 열심히 하면 아저씨들이 막 아저씨들 애니팡. 잘 이해해. 애니팡. 나는 제일 캔디 대단한 크러쉬. 사람. 아침 9호선 급행해서 책 읽는 사람. 근데 나도 책 읽. 다 여의도에서 내려. 근데 나도 책 진짜 읽어. 갓생사. 그래서 여의도에 회사. 그니까 그래서 여의도. 나는 그래서 못 갔나 보다. 종이책보다 전자책 많이. 나도 전자책 많이 읽어. 읽어. 아니면 인스타하거나. 난 왜 그러냐면 너무 성격이 급하고 아침에 성격이 좀 더러워가지고 뭐 이렇게 약간 1분 늘어나고 이런 거 진짜 예민하단 말이야. 그래서 책을 읽으면 재밌잖아. 늦게 오면 뭐 약간 이런 게 있어가지고 그래서 책을 읽기 시작했어. 자, 그러면 이제 다음 우리 교회 오면 하는 습관이 뭐가 있을까요? 교회 오면 하는 습관 무조건 있을 거야. 첫 번째 뭡니까? 교육자분들께 인사드리고. 맞아. 그쵸? 냉장고 열고 간식 챙기. 냄새. 솔직히 이거 회계들 다 인정할 거 그치? 아니 어. 수위만 그래. 그러니까 제가 그러는 걸 회계들이 인정할 거야. 맞아. 나 오늘도 오자마자 바로 간식 아 그래? 아니, 여기 오면 뭘 자꾸 먹게 돼. 맞아. 그거 누가 채워놓은 거 같아? 그러니까 먹는 분이 있으면 채우는 사람도 있어야죠. 저는 오면서부터 그냥 여기 불 켜 있나 보는 거. 청년부실이나 교육자실 불 켜 있나. 그래서 항상 그렇게 불 켜 있는 걸 계속 확인하는 게 습관이네. 응. 4층에 가서 확인하고 제가요? 무서운 사람이야. 아씨 누가 있는지 너무 궁금해. 맞아 맞긴 해. 맞나? 그다음에 오자마자 가방 두고 교육자실에 가서 인사드리고 그다음에 요즘에는 제가 첫 번째 주, 세 번째 주는 세가족팀 회의가 있고 두 번째 주, 네 번째 주는 글웨팀 회의가 있다 보니까 그냥 가방을 오면서 저기다 놔. 저기 5층 들어오자마자 있는 첫 방에다 그냥 두고 그냥 일로 와. 어? 뭘 가방을 걷다. 거기서 주로 회의를 했었어가지고 그렇게 하는 거가 있는 것 같아. 또 교회 오면 하는 거 뭐 있어? 나는 교회 올 때 항상 지각해서 항상 뛰어. 그래서 엘리베이터 앞에서 이러고 있어. 맞나요? 그래 팀장님? 늦는 게 습관. 저희는 주로 12시 반에 하자 그러면 한 12시 40분쯤 하면 돼요. 너무 짧은 시간에 효율 내는 겁니다. 예은이는 뭐 없어? 교회 오면 하는 거? 뭐 딱히 없는 거 같아. 제가 뭐 사역팀 일이 있는 게 아니면 2시 반에 딱 맞춰서 오기 때문에. 하나 만들어봐. 습관. 습관? 청년부실 오는 것 같아요. 시간 뜨면 음, 맞아. 시간 맞아. 뜨면 맞아. 청소실.
한 5만 사 2만 단위 있어가지고. 우리랑 좀 놀아요. 친해지고 싶대. 아까 언니 못 어, 들었지? 맞아. 진짜? 한 3번 말해. 나야? ISFP가 플러팅하는 거 쉽지 않은 일이야. 그거 원래 동성한테는 잘해. 부러운 습관 혹시 남들이 하는 것 중에 부러운 거 있어요? 이거 여기 이거 썸 자주 타는 거요? 어. 완전. 근데 썸 타는 거 나는 약간 습관이라고 생각해. 썸을 어떻게 습관적으로 타? 플러팅을 플러팅이 습관인 사람들이 있어. 아니면은 나는 혼자는 썸도 못하는 기회야. 나한테 썸도 나한테 찾아온 기회야. 그럼 당연히 기회지. 근데 기회를 얘 만들어. 맑은 눈에 광이 나온다. 아니야. 운동이 너무 부러워. 나 운동 좀 부럽다. 운동? 할래? 나랑 수영? 너무 멀어. 완전 강한. 그래. 너무 멀어. 가운데가 어디야? 아니 근데 진짜 그거 알아? 약간 같이 하는 사람 있어야 잘해. 난 그래서 모든 걸 다 모임을 만들어. 오. 내가 진짜 하고 싶어. 난 책 아. 모임도 만들고 성경도 같이 읽고 다 같이. 근데 운동하는 습관은 진짜 좀 부럽긴 하다. 그래 진짜 부러워. 오운환 올리는 사람에서 대단하다고. 그 대단. 한동안 오! 진짜 올렸어. 우리 그룹 채팅을 만들래? 각자의 공간에서 해도 되니까. 오늘 포기 후 너 모임 만드는 것도 습관 아니야, 니들? 좀 그런 거 같아. 금요일에 만나요, 너 언니. 내가 맞아, 맞아. 맞아. 너 있니 거기에? 있어, 나 한 번 왔었어. 한 번, 너 자주 와. 언니랑 친해지려면 맞아. 항상 있어. 난 지금. 금요일에 공강이었는데 한 학기 동안 그러니까 집 밖에 나가는 것 자체가 되게 큰일이었다. 가끔 그냥 집에서 가만히 있는 거 잘하는 습관이야? 애들이 부러워. 잘하는 애들이 부럽다고. 집안에 가. 나한 3일 동안 안 나온 적 한 적도 있어. 그럼 뭐 해? 뭐 해, 지금? 쑤셔. 그냥 누워있고. 요양? 한 사람 다 이. 나도 코로나 때 이후로 저런 적이 없어. 나도 그래. 나도 근데 가끔 난 진짜 이렇게 평생 살다 100년 이렇게 집에서 안 나가고 살다가 죽을 수도 있을 것 같아서 아, 그래? 무서워서 나가는 거야. 그리고 한 3일 만에 약속 생겨도 나가는 게 왜 그렇게 귀찮은지. 완전. 근데 너 그렇게 사람을 좋아하는데 어떻게? 난 사람을 좋아해서. 근데 또 근데 집에 귀찮아. 집 밖은 싫어. 근데 오히려 너무 밖에만 있으면 가끔은 내일 좀 집에서 쉬고 싶다. 근데 못 쉬네라고 생각했다가도 그 다음날 되면 또 쌩쌩해져서 또 맞아. 이래. 그리고 또 막상 쉬잖아. 그럼 좀 나가고 싶어. 그래. 왜 나는 오늘 약속이 없을까 이럴 때가 있어. 남의 거 봤을 때 꼴 보기 싫은 습관. 남의 습관 중에 꼴 보기 싫은 거. 야 빨리 입이 근질거려서 빨리 말해. 나 너무 꿈 같아서 말을 못 하겠어. 말해봐 뭔데? 아 저는 자기 자리 안 치우고 가는 사람이에요. 아름다운 사람이 머문 자리는 그거 화장실이잖아. 아름다워야죠. 그래요. 뭐 어디든 뭐 청년부실이든 뭐 자기 우리 반 아이들 자기 자리는 잘 청소를 해야 한다 이렇게 생각을. 나는 한 명 있어. 우리 또 연구실이네. 보지 마. 금지해. 어차피 아무도 몰라. 내 연구실 뒷자리에서 일주일에 한 번씩 오늘 화요일이지. 화요일 3시부터 5시에 그 중에 한 번은 꼭 지 손톱을 깎아. 아, 손톱 깎는 사람 진짜 제일 싫어. 아니 왜 집에서 안 깎고 여기 와서 깎는 거야? 고마워 윤지야. 와 나 너무 싫어. 나는 전 회사에서도 있었고 지금 회사도 있어. 근데 손톱이 신경 쓰여서 하나 자르는 게 아니야 그냥 나. 아니야. 넌 이거야? 나는 딱. 왜? 아니 심지어 나 전 회사는 부장님이었는데 발톱까지 깎아. 왜? 그건 좀 그건 좀 너무 에바. 손톱 깎기를 왜? 밖에 들고 다니는 왜냐면 그러니까 그걸 뭐 어떻게 챙겨 다니는 거지? 아니 그러면 양말 왜 벗으시고 챙겨 구두를 다니는 신기 거야? 위해서 양말을 신었으니까 너무한 거야. 그러니까 아 근데 자기 속이 울렁거려서 넘어갔으면 좋겠어. 근데 이게 왜 스트레스 받냐면 뭔가 일을 하다가 우리가 그 안에서 노는 소리들이잖아. 우리가 일상을 살다 보면은 그러다 갑자기 띡. 이게 튀어. 그래서 양쪽 귀에 다 꽂잖아. 근데 이미 틱을 들어버린 순간 계속 꽂아도 계속 들려. 이 정도 박자면 틱이 나오겠지? 그걸 기다리고 있어. 개빡치네 이러면서 하고 있어. 몇 개 남았지? 손가락 몇 개 남았지? 근데 그게 너무 고통스러워서 근데 또 하지 말라고 하기도 뭐해. 그럼 오빠 노래를 틀어. 아니 그러니까 노래를 듣고 아니, 귀를 그래도- 들어도 그래도 그게 튀어 이렇게. 이렇게 되는 거야. 크게 들어. 아 오케이 알겠습니다. 잠깐 어디 나갔다 와. 그게 제일 맞는 것 같아. 충격이다. 그냥 손톱깎이를 들고 다니는 게. 그니까. 들고 아니 그게 아니라 거기다 놓는 지자리에 거야. 놓는 거지. 집 밖에서 손톱을 깎아야겠다는 생각을 해본 적이 그러니까. 그러니까 나도 그게 맞다고 생각하는데 그게 신기했어. 근데 손톱 깎을 때 이렇게 한 손톱을 깎으면 하나의
그게 나와? 조각이? 안 되지. 안 되지. 아니 그런 사람들이 있더라고. 나 뭐 그렇게 백- 하려고 노력. 뭐 백각냐? 아니 그러니까 그런 사람들이 스멀스멀 깎아. 아 진짜? 똑똑똑똑똑. 그럼 이제 하나를 하면 하나. 이거에 하나. 왜 좋아하는 거야? 하나로 깎았다. 하나 올리고 이상해. 또 다른 거 없어? 귤 껍질 한 번에 까는 약간 그런 느낌. 다른 거? 나 수민 언니 손톱 또 야 수야 오늘 말에 다 말해봐. 말을 이렇게 펼쳐서 하시는 분들이 있어. 근데 아. 거기까지 내가 100번 양보해서 생각이 정리 안 됐다 그럴 수 있는데 뭔가 너무 막 뜨문 더듬으면서 막 했던 말 또 하고 이렇게 하는 거는 듣는 사람으로서 너무 답답해서 말이 긴 사람? 말을 이렇게 장황하게 장황하게 그래서 무슨 말을 하고 싶은 건지 모르는 만연체인데 더듬거나 이렇게 펼쳐진다 이러면 속으로 근데 나 이거가 나 습관에서 나오는 게 글을 길게 써. 한 문장을. 그러면 사실 그건 좋은 습관은 아니야. 아니야. 그래서 내가 그거를 고치게 되는 게 그러니까 나는 약간 그 접속 뭐라지? 연결어? 그리고 그래서 그러면 안 돼. 이거를 많이 써야 뭔가 내가 논리적으로 흐름이 맞다고 생각하는데 사실 그게 아니잖아. 글을 한 쓸 때. 너무 때문에 문장에는 그래. 그럴 수 있어. 주어 동사 이거 하나만 있으면 되는데 그거. 딱딱 이렇게 끝내야 돼. 그거가 익숙하지가 않다가 이런 걸 쓰는 거지. 그렇죠. naturally, consequently 이런 걸 쓰다 보니까 이걸 써야만 될 것 같을 때가 있어서 거의 끝에 다 왔어요. 이제 마무리를 합시다. 내 연인이 이런 거 하면 개 짜증 난다. 침 뱉는 거 진짜. 침을 왜 뱉어? 왜 약간 가래가 생기면 이걸 뱉어야 되는 사람들. 담배 피는 사람 뭐, 만났구나. 그거 오케이 아니야. 아니야 담배 안 뱉는 사람들 있어. 진짜? 있어. 그다음에 난 쓰레기 땅바닥에 버리는 거. 그러니까 쓰레기를 그냥 들고 가면 되는데 그거 그걸 왜 버려? 난 근데 은근 많아. 특히 너무 근데 싫어. 안타깝게 담배 태우시는 분들 맞아, 중에 진짜 많아. 담배를 피신 다음에 옆에 커피를 마시다 다 마시잖아? 그럼 무시점 그냥 가. 맞아. What the? 왜 그러는 거야? 다 담배가 문제야? 재채기를 그렇게 크게 할 필요가 없어. 그러니까 비명을 지르고 싶었던 거야. 에치 이렇게 하면 되잖아. 아무리 세게 해도 이 이상 어디? 나 이거 들어본 것 같아 언니. 야 부산에서 들리겠다. 왜 그러는 거야? 부산에서 들리겠다 뭐야? 왜 그러는 근데 거야? 제가 재채기를 그렇게 크게? 아니 근데 막 이렇게 하지 않았는데 그냥 그렇게 나와서 한 건데 이제 아빠가 또 아저씨가 하는 것 같아. 나는 소리 듣고 좀 약간 짜증이 조금 났어요. 아니 뭐 내가 아저씨가 재채기하는데 왜? 뭐라는 거야? 근데 재채기 귀엽게 하는 사람들 보면 좀 부러워. 이렇게 하는 막 거지. 이렇게 안 약간 하죠. 이렇게 하는 사람이 있단 아 말이야. 근데 나 약간 침이 튀는 게 싫어가지고 이렇게 하거든? 그래서 그렇게 되는 거야? 어떡해. 그러면은 그렇게 돼. 근데 막 약간 뭐야 왜 귀여운 척해라고 하는 사람들도 있어. 그래. 아 근데 솔직히 애칭 이거는 귀여운 척이 아니라 그냥 나오는 게 맞는데 그 요새 인터넷 많이 나오잖아. 봐봐. 뭐야 이게? 아이돌들이 아이만 아는 그. 이거 유튜브에 뜨는 거지? 유튜브 많이 뜨는 거야. 애치 봐봐 이거 뭐야? 애치 봐봐 약간 이렇게 잘랐거든요. 봐봐. 캬. 약간 이런 아, 식으로 말하던데. 근데 아예 저는 약간 이해가 안 돼. 애치 봐봐 이건 진짜 뭐 진짜 봐봐봐 이렇게 말해. 아 그래 진짜 봐봐. 소개팅 나와서 엣지 봐봐봐. 근데 해보니까 왜 하는지 알 것 같아. 나 약간 생겼어 방금. 안 어울리는 애교 떠는 거. 좀 싫을 것 같아. 애치 봐봐봐. 애치 봐봐봐 금기. 그래서 나 궁금했어. 우리 요즘에 다 알바 까먹었잖아요. 우리 예은이가 알바하다가 짜증났던 경험. 방금 말했던 아가씨. 근데 아가씨는 왜 화가 나는 거야? 아가씨라는 말이 그냥 그 단어 자체가 나쁜 뜻은 아닌데 주로 그 뒤에 붙는 뭐라 하시는데? 아가씨는 학교를 다니면서 알바를 하나? 이러면 그러니까 꼭 아저씨들이 그렇게 말을 해요. 아가씨라고. 그걸 왜 궁금해? 근데 이상하게 아저씨 이건 진짜 편견이 맞을 텐데 아저씨들 왜 아가씨들이 하는 많은 것들 이렇게 눈에 거슬려 하시는 것 같지? 눈에 거슬려고는 너무 지나치게 관심을 가져. 간식이 너무 많아. 나 결혼식장에 갔다가 차를 세웠어. 근데 차를 세웠는데도 계속 혼수를 두시는 거야. 그래서 오케이 거기까지 알겠어. 그리고 그래서 내가 뭔가 살짝 짜증나면서 나갔어. 그랬더니 근데 그때는 좋은 뜻이었더라고. 아가씨 엄청 불렀어. 근데 난 몰라서 날 부르는지 몰랐어. 그러다가 나를 부르나? 딱 봤더니 아가씨를 몇 번을 불렀는지 모르겠다면서 막 되게 뭐라고 하시면서 저쪽으로 가야 길이 빠르대. 아 어쩌라고. 또 없어? 예은이? 많죠. 근데 알바를 이제 1년 넘게 하다 보니까
웬만한 짬바가 지상들이 찼어. 와도 그냥 좀 유하게 대처하는 편. 근데 요즘에 조금 느끼는 거는 어르신들이 카페 와요. 파리바게뜨 와서 커피 줘 이렇게 와요. 근데 커피 뭐 엄청 많지. 많잖아요. 아메리카노로 돼요? 아니 그거 블랙 커피로 줘. 그게 아메리카노. 그게 아메리카노 알고 따뜻한 거 드릴까요? 차가운 거 드릴까요? 아니 그럼 이렇게 날씨가 더운데 이거 진짜 나오는 거. 이렇게 날씨가 더운데 뜨거운 걸 먹으란 말이야? 이렇게 해서 어떤 분한테 그럼 그럼 따뜻한 거 드릴게요 했어요. 근데 그런 유형의 손님이 또 와. 따뜻한 거 드릴까요? 차가운 거 드릴까요? 그랬더니 아니 나이가 들어서 뭐 찬 거를 먹으면 뭐 근데 맞긴 해. 그러니까 내 말은 그걸 다 물어봐는 게 맞다는 거지. 그리고 사실 내가 들었던 거는 블랙 커피라고 생각을 해서 아메리카노를 누르면 안 된다는 그 카페도 있다고 들었어. 그러니까 그래서 아메리카노 드시는 거냐고. 그러니까 그걸로 또 컴플레인. 블랙이 이거야? 라고 하실 수도 있으니까. 그럼 화이트인가요? 그러니까 블랙이 그럼 뭐가 있지? 뭐 에스프레소가 아니 뭐 그럴 수도 있. 근데 그런 데도 있으니까. 그것 때문에 환불해달라고 하는 경우도 있으니까 이때. 근데 그런 건 없어? 이거 어떻게 빵 먹으라고 주는 거냐? 빵 잘라서 줘야지 이런 경우 없어? 아 있죠. 있을 것 같아. 빵 잘라달라는 거 진짜 어려워. 뭐 바게트 이만한 거 사요. 근데 이제 그거는 썰어달라는 하시는 분이 많으니까 썰어달라면 무조건 썰어주는데 가끔씩 이제 빵 썰어 드릴까요? 라고 물어보려고 했는데 이거는 썰어줘? 안 썰어주면 어떻게 먹으라는 거냐. 막 데워달라고 그런 것도 없어. 만약에 그런 건 주나? 데워주잖아. 데워주는 것도 매뉴얼인데 아. 뭐 데워주세요 하면은 데우는데 보통 그런 진상의 단골 멘트가 아니 이거 그냥 먹냐 치즈가 다 굳었다 이런 식으로. 그러면 반대로 물어보자. 고마웠던 손님. 이건 감동. 고마웠던 거? 아 잘은 없는데 잘은 없는데. 이 지금 위례에서 일하니까 저는 잠실에서 일할 때 혼자 일을 했어요. 잠실은 마감은 혼자 했는데 그럼 이제 화장실 가기가 너무 어렵잖아요. 가게를 비워야 되니까. 근데 단골 할머니 손님 오셔가지고 빵을 고르시는다고 손님 제가 화장실 얼른 갔다 올 테니까 잠시만 기다려주세요 하고 이제 화장실 엄청 뛰어갔다가 뛰어왔는데 할머니 손님이 아유 힘들겠네 혼자 일하면은 화장실 가기 힘들겠네 이렇게 말해준 게 진짜 감동이었고 완전 별거 아닌데. 그리고 이제 가게 떠나기 전에 거의 막바지에 할머니 오셔가지고 원래 그 할머니가 맨날 손녀딸이랑 같이 오시는데 그날은 혼자 오신 거예요. 이제 그 애기는 오늘 안 왔네요. 그러니까 아 애기는 뭐 어디 갔어 이러고 제가 이제 여기 문 닫아요 이러니까 간식을 이렇게 주고 가방에 있던 거 뭐 먹을 거 없는데 하면서 간식을 주고 가시는 좀 감동. 그런 사람만 있었으면 좋겠다. 근데 잘 없다. 100명 100명 중에 한 명. 그런 분이 많이 있으면 또 고마운 줄 모를 수도 있어 우리가. 근데 너무 없어. 맞아. 근데 그렇게 먼저 손님이 친절하게 하시면 나도 덩달아 친절하게 하게 되고 뭔가 할인 하나라도 더 해드리려고 하고. 근데 그건 예은이가 착해서일 수도 있어. 요즘에 점원들 중에 오히려 역으로 좀 빡치게 하는 경우가 그치, 좀 있었어. 점원들이 불친절하죠. 근데 그건 있는 것 같아. 내가 느끼는 게 이 습관에 대해서도 우리가 지금 공통적으로 비슷하게 좋은 습관, 나쁜 습관을 갖고 있지만 이 습관도 아마 우리보다 어린애들이나 이런 거에 있어서는 좀 이게 뭐 어때서요? 어르신들 중에도 이게 뭐 어때서요? 이런 게 있을 수도 있을 것 같아. 그래요. 마지막에 이거는 그냥 제가 유튜브에다 습관 치니까 맨 처음 나온 영상 갖고 왔어요. 그 스탠포드 대학의 심리학자이신 어떤 포그님이 계시대. 그분이 책을 쓰신 게 있는데 습관의 디테일이라는 게 있는데 습관이 안 좋은 거가 이제 우리가 내 탓을 많이 하게 된다. 습관 하다 보면. 근데 그러지 말고 이거는 의지 부족인 거를 받아들이고 그럴 수 있다라고 생각하는 게 제일 좋다고 하더라고요. 그래서 좋은 습관, 비헤이비어를 갖기 위해서는 B=MAP라는 엄청난 공식을 만드셨대. 그분은. 그래서 스스로한테 동기부여를 하고 자신의 능력을 키우고 그다음에 스스로 뭐 이렇게 뭘 할 수 있다라고 뭐 촉진을 하라고 하시더라고요. 그래서 좋은 습관을 갖기 위해서는 소소하게 행동해라. 그리고 목표를 작게 가지라. 목표를 작게. 그냥 뭐 아침에 5분 빨리 일어날까? 약간 이런 식으로. 그다음에 즉시 한다. 하기 힘들어도. 그다음에 난 이거에 제일 공감됐어. 장소, 빈도, 행동을 일치하라.
매일 아침에 일어나서 물을 먹었으면 그 자리에 가서 물을 먹고 뭔가 그 다음에 행동을 취하면 되지 않겠냐라고 하셨습니다. 이번 얘기하면서 가장 많이 나왔던 얘기가 회사 여기였던 건 나는 왜 회사 안 다니지 이렇게 오래됐는데 아직도 그 트라우마가 근데 네. 그 이거는 생각이 삶이야. 드는 게 나 최근에 요즘 행복하는 것도 습관이다. 아, 진짜. 중요하지. 맞아. 그냥 내가 행복한 순간을 찾는 것도 그것도 내가 습관처럼 해야지. 그럼 아무도 나의 행복을 챙겨주지 않아. 맞아. 맞아. 아, 근데 너무 힘들어. 나 요새 그런 생각하거든. 내가 그래서 오늘 무슨 예약이 있었어. 근데 뭐 하여튼 근데 뭐 가면서 1, 2분 늦는 거에 내가 너무 스트레스 받아 하는 거야. 근데 내 돈 주고 하는 건데 1, 2분 늦는 거에 너무 스트레스 받지. 그래서 나 요새 거의 세뇌하듯이 얘기하고 사는 게 감사하자. 근데 진짜 영혼 없이 얘기한다. 감사하자. 근데 진짜 감사해야 행복할 수 있고 그냥 하늘에서 뚝 떨어지는 거 아니고 찾아야 돼. 그래 그리고 아까 맞아 그럴 수 있지라는 자세를 좀 가지면 어떤가. 다리 꼬일 수 있지. 그럴 수 있지. 좀 껄렁껄렁 될 수 있지. 그럴 수 있지. 근데 그런 마인드가 좀 어릴수록 많이 탑재가 되는 것 같아요. 그래서 MZ 특 이렇게 말하는 그 MZ들이 그럴 수 있지. 아니 뭐 9시까지 출근이면 9시까지 올 수 있지. 이렇게 그러니까 그게 상대 바운더리를 침해하지 않는다면 그건 난 충분히 누려도 맞아. 된다라는 거가 있습니다. 그래서 예은이 오늘 어땠어? 아 너무 재밌었어요. 진짜. 재밌지? 근데 뭐가 재밌어? 그냥 대화 주제가 계속 나오는 게 아. 너무 재밌고 반응도 너무 좋고 예은이 너무 잘했어. 예은이 너무 잘해. 우리 너무 잘했어. 웃겨. 나는 이 V만 생각날 것 같아. 그 한두 마디 안 하는데 그게 너무 타격감. 한마디 이게 너무 웃겨. 다들 어땠어요? 추가로 하시는 분 없으시죠? 네. 네, 좋아요. 댓글 달아주세요. 댓글 달아주시고 당신의 습관을 달아주세요. 회사 욕을 달아주세요. 좋은데요. 그럼 많이 달지 않을까? 그렇겠지. 아니면 비디오 속에 보이는 우리들의 습관을 아, 찾아주세요. 재밌겠다. 무섭다. 오 이거 나 댓글 되게 열심히 볼 것 같아. 좋아요. 우리 오늘 처음으로 먹으면서도 해봤고 진짜 여러 가지 포맷을 시도하고 있습니다. 어떻게 하면 조금 더 많은 사람들이 올 수 있을까? 그리고 어떻게 하면 조금 더 이야기를 재밌게 풀어갈 수 있을까? 여러 가지 하고 있는데 다음에는 조금 더 재미있는 주제로 그리고 또 다른 게스트와 함께 더 많이 모일 수 있었으면 좋겠습니다. 여러분 너무 고생 많으셨고 고생했고 저희는 이제 퇴근을 하도록 하겠습니다. 안녕. 비전이 와요. 그래 비전일 와라. 그래 비전일. 오세요.